그냥 목을 누가 이렇게 약간 누르고 있는 느낌. 약간 살짝 목을 졸리고 있는 느낌. 안녕하세요. 알리에서 생긴 일 이민아입니다. 오늘은 제가 이렇게 활기차기 시작했어요. 왠지 아세요? 머리가 활기차잖아. 내가 저번에 밑으로 했더니 그때 5개월 어려 보인다고 말을 해줘가지고 오늘 용기를 얻어서 조금 더 어려 보이려고 약간 더 올렸거든요. 이제 어때 보여? 오늘의 특집은 바로 쫙쫙 펴기 특집이에요. 자꾸 막 구부러지고 처지고 다운되고 이러는 몸을 쫙 펴자는 그런 스트레칭 특집이에요. 자, 스트레칭은 아니고요. 내가 막 이렇게 막 하는 건 아니고 나를 저절로 펴주는 그런 제품들이에요. 기대해보세요. 첫 번째 제품은 자세 교정 어깨 스트랩이에요. 자세 교정 밴드 더블 어깨 어깨 2배야. 더블 어깨 지원 중괄호 혹등고래? 약간 혹등고래처럼 이렇게 굽어있는 사람들을 위한 건가 봐. 아, 겨울에 하고 있으면 온열 그런 효과까지 있나 봐요. 뭔가 이렇게 따뜻하게 감싸주는. 오! 스몰 사이즈! 이야, 배려. 아, 냄새. 아, 냄새. 자, 오, 와, 이거 봐. 오, 진짜. 헐렁하게 늘어나는 게 아니고 쫀쫀해요. 이거 봐. 그죠? 쫀쫀. 따뜻하겠네, 겨울에. 이거 입는 거죠, 그냥? 그렇지. 응? 이게 중국 사람들이 좀 큰가? 몸이? 이게 좀. 그러니까. 이거 근데 찍찍이도 없죠? 그럼 그냥 이게 나의 몸에 맞아야 되는 거야? 나 이거 헐렁한데? 안 되겠다. 오늘의 모델은 바로 이것도 안 들어가. 아니야, 스판이야. 할 수 있어. 근데 되게 부담스러워. 어때요? 펴지는 것 같아요? 이게 안 돼. 아니, 이거 뭐야? 혹등고래가. 잠깐만, 혹등고래였다가 펴진 사람. 혹등고래, 펴진 사람. 혹등고래, 펴진 사람. 혹등고래. 그래, 이렇게 자기 사이즈보다 훨씬 작은 걸 입어야 펴지는 거. 대신에 팔에 피가 안 통할 수 있어요. 이게 정말 쫀쫀하게 하려고 일부러 그런 그 찍찍이 같은 걸 사용을 안 한 것 같아요. 벨크로 같은 거. 그렇긴 한데 이렇게 되니까 사이즈 조절이 너무 안 되잖아. 그래서 잘못 사면 완전 에라란 말이에요. 근데 쫀쫀하긴 해요. 근데 나한테는 안 돼. 10,000원? 아, 1,100원. 안 돼. 5,000원. 1,100원. 3,000원. 아이, 가격 별점 4점. 아무리 쫀쫀하면 뭐해. 일단 최소 사이즈가 내 몸보다 큰데 절대로 펴주질 못하는 거예요. 근데 겨울에 따뜻할 것 같기는 해요. 근데 뭐 이게 따뜻하려고 입는 건 아니잖아? 어깨만 따뜻하면 뭐해. 성능은 6점만 드릴게요. 9명 주문. 별점 4. 진실성 5점 드릴게요. 뭘 이번엔 쫙쫙 펴줄까? 목. 그거 알아요? 얼굴을 아무리 팽팽하게 이렇게 막 화장을 하고 성형을 해도 어딜 보면은 나이를 알 수 있다고 해요? 목, 그리고 손. 굳이 주시해서 보지 말아요. 목주름을 방지해주는 패드래요. 약간 그 마사이족인가 뭐 있잖아. 그 목에 링 끼고 있는. 이거 진짜 그냥 그 깔창, 신발 깔창을 같은 공장에서 다른 모양으로 이렇게 이렇게 뜯어. 이거 진짜 깔창인데? 내 머리 안돼. 머리 약간 그 깁스하는 느낌이다. 어때요? 약간 성대 수술하는 사람 같지 않아? 근데 이게 붙이는 거는 그냥 밤에 집에서 붙이는 거지 이거 하고 다니라는 건 아니에요. 이거를 하고 있으면 주름이 예방된대. 착용감은 그냥 목을 누가 이렇게 약간 누르고 있는 느낌. 약간 살짝 목을 졸리고 있는 느낌. 많이 누르는 거 아니야? 약간 그럴 수도 있어요. 베개 높은 거 베고 자면 목주름 많이 생긴다는 거 알죠? 그래도 높은 베개를 포기할 수 없어 하는 분들 하고 자요. 가위 눌리는 거 풀면 되잖아. 그냥 괜찮아. 그 정도 아니야. 3,800원. 싸다. 8점 드릴게요. 이걸 일단 해놓으면 요 안에 들어있는 주름은 생기지 않는다는 거잖아. 그러니까 이 위가 이렇게 나오면 나왔지. 요 안에는 그래도 내가 주름을 예방하고 좀 지켜줄 수 있다. 조심해요. 너무 이렇게 하지 마. 여기가 오히려 이렇게 나올 수도 있어. 뗐다가 끈적이는 게 없어지면 좀 물로 씻어. 어떡해. 살이 늘어나고 있어. 이상하지? 무섭죠? 또 붙여봐요.
끈적임은 많은데? 이거 비닐에 그대로 이렇게 이렇게 붙여놔요. 이렇게 해놨다가 다시 떼서 쓰는 거야. 이거 봐. 되게 끈끈해. 근데 목이 좀 빨개졌다. 피부가 약한 분들은 좀 조심해야겠어요. 아토피가 있거나 그런 분들은 하지 마세요. 8점 드릴게요. 1061명 주문. 별점은 4.8. 이게 사용하기가 쉬웠던 거야. 그리고 나쁘지 않았던 거지. 진실성 8점 드릴게요. 마지막 제품입니다. 와, 정말 이거 내가 보고 또 한마디 했어요. 쫙쫙 펴주는 특집. 마지막 제품은 바로 턱을 당기는 턱 스트랩이에요. 안티 코 고는 턱 스트랩 벨트. 중지 코 고는 코 고는 걸 중지할 수 있나 봐? 입을 다물게 해줘서. 그래, 턱에 이렇게 껴요. 이렇게 하고 있어. 응? 오, 머리에서 턱에 싸서 매력적인 작은 얼굴을 만들 수 있대. 진짜지? 이렇게 하고 귀를 여기로 빼주고. 대박! 쫙 당겨서. 아니, 여기 있어, 벨크로. 어때요? 턱이 되게 작아 보여. 그 얼굴 되게 작아 보이죠? 얼굴이 요만해 보이지? 와. 근데 확실히 입을 다물게 해줄 것 같아요, 잘 때. 보통 코 고는 사람들 특징이 입을 벌리잖아. 그럴 때 이거를 딱 채워주면은 이러고 자겠다. 내 얼굴 되게 작아 보인다. 얼굴이 원래 이렇게 작아요. 이걸 풀면 되게 또 상대적으로 커 보이겠네? 이거 큰 사람도 되나? 이거? 되지! 해볼래? 와봐요. 대박! 귀요미를 만들어주네. 갑자기 한 진짜 3년 어려 보인다. 진짜 얼굴이 작아진다. 대박이다. 난 불편해. 진짜. 그치, 원래 불편함을 이겨내야 돼요. 전혀 불편함 없이 어떻게 얼굴이 작아져. 이렇게 줄여주려면 약간의 불편함은 감수를 해야 됩니다. 1,800원! 진짜? 그러면은 이거를 몇 개 사는 거야, 한 번에. 마음에 들어서 지금 또 합리화시켜. 그래. 친구들 것도 사요. 얼마 안 하잖아. 이게 막 되게 허접한 막 그런 건 아니잖아. 막 금방 찢어질 재질은 아니에요. 오래 쓸 수 있어. 배송비 빼고 가격 괜찮은데? 9점 드릴게요. 이게 진짜 도움이 될까? 이걸 계속 하고 있으면 정말 얼굴이 쪼그라들까? 그래. 얼굴이 작아지진 않겠지. 그래요. 코 고는 거 방지용이다. 많이 아까 입 앙 다물어지는 거 봤지? 성능 8점 드릴게요. 매력적인 작은 얼굴을 만드실 때 믿음이 가. 나는 써볼 거야. 다음 시간에 만나봐요. 얼마나 줄어들었는지. 진실성은 알 수가 없어, 아직은. 써봐야 알 것 같아요. 그냥 7점 드릴게요. 우리 좀 요즘에 혹등고래처럼 구부러진 우리의 몸, 좀 이렇게 집에서 아무도 안 보고 혼자 일할 때, 혼자 놀 때 이런 것들을 좀 착용하면서 몸을 쫙쫙 펴놓읍시다. 그러면 우리 이 코시국이 끝나고 나서 외출할 때 좀 쫙 펴지고 아름다워지고 멋져진 그런 몸으로 나갈 수 있지 않겠어요? 자, 그러면 다음 시간에는 이거 떼고 올게요. 다음에 또 만나요. 구독, 좋아요 꼭 눌러주시고요. 안녕!